อยู่กันผัวเมียมาตั้งหลายปี บ่สามารถที่จะมีลูกนำกันได้ ฐานะครอบครัวก็ถือว่าพออยู่ได้ ขาดอยู่อย่างเดียวคืออยากมีลูกคือจั่งกับคนอื่น อยากมีครอบครัวที่สมบูรณ์แบบ พยายามทุกอย่าง ไปหาหมอบ้าง เฮ็ดทุกอย่าง แต่ว่าบ่ประสบความสำเร็จ เมียก็เลยปรึกษาว่า เออ ไปรับลูกบุญธรรมมาเลี้ยง สิเป็นหญิงก็ได้ ชายก็ได้ ขอให้ได้มา ก็ตัดสินใจ ก็ได้มาจริงๆ ได้ลูกชายมา อุ้ย วัยน่ารัก เพิ่งจะ 3 เดือน เด็ก 3 เดือนเนาะ ก็ค่อยเว้าง่ายๆ ว่าก็เลี้ยงมาตั้งแต่น้อยๆ นั่นล่ะ เพียงแต่บ่ได้อุ้มท้อง เพียงแต่ว่าเพราะแม่เนี่ยบ่ได้อุ้มท้อง แต่ว่าเลี้ยงเพิ่นมาตั้งแต่แบเบาะ ถึงบ่ได้อุ้มท้อง ถึงบ่ได้เป็นแม่ผู้ให้กำเนิด แต่ว่าความรักก็มีล้น ความรักก็มีมากมาย เลี้ยงลูกใหญ่นับเป็น 10 กว่าปี พ่อน่ะเกิดป่วยโรคประจำตัว ป่วยรักษากะหลายปีแล้ว แต่ว่ายื้อไว้บ่ได้ พ่อก็เลยจากครอบครัวไป ก็เหลือแค่แม่กับลูกอยู่กันตามลำพัง ก็ยังดีที่พ่อบ่อยู่แล้วจั่งซี้ ความหวังของเมียเนาะ ก็ยังดีผัวบ่อยู่ เพิ่นไปด้วยโรคประจำตัวของเพิ่นจั่งซี้ ก็ยังมีลูกเป็นเพื่อน พอได้ปากได้เว้านำกันจั่งซี้นะ ในครอบครัว แล้วก็อยู่เลี้ยงดูลูกไป สิ่งที่เฮ็ดที่สร้างไว้ก็พออยู่พอกิน บ่ลำบากแฮงตอนที่ผัวจากไปใหม่ๆ เนาะ พอลูกเติบโตเป็นหนุ่ม ชีวิตมันก็เปลี่ยน เปลี่ยนจากหน้ามือเป็นหลังมือ อาจจะเป็นเพราะหัวหน้าครอบครัวบ่อยู่แล้ว ความมั่นคงมันก็เลยเริ่มจะลดถอย เว้าง่ายๆ มันก็เริ่มจะคลอนแคลนลงเนาะ การอยู่แบบว่าบ่มีหัวหน้าครอบครัวจั่งซี้นะ ลูกก็เป็นลักษณะแบบว่าเอาแต่ใจแหน่ เพราะเพิ่นใหญ่ ความคิดเป็นผู้ใหญ่จั่งซี้นะ ลูกนั่นก็เลยมักแอบ ก็คือแบบชอบผู้หญิงคนหนึ่ง ก็ให้แม่น่ะไปขอ ให้แม่ไปขอ แม่ก็ไปขอตามที่ต้องการ แต่ว่าทางฝ่ายหญิงอะ คือแบบว่าค่าสินสอดหลายแฮง เขาก็ฐานะดี ครอบครัวเขาฐานะดีว่าซั่นเถาะ แม่เลยว่า โอ้ย บ่มีปัญญาแต่งดอกลูก แม่สิไปหาเงินไสมาแต่งให้ พ่อก็บ่อยู่แล้ว ก็เท่าที่เห็นกันอยู่เนี่ย เฮาบ่ได้เป็นว่าคนที่มีฐานะมากมายขนาดนั้น เอาจั่งซี้ซะลูก ตัดใจซะ ค่อยตัดใจแล้วค่อยแบบว่า ค่อยคบคนใหม่ เลือกคนใหม่จั่งซี้นะ ความคิดของแม่ ลูกเสียใจ คือแบบว่าผิดหวังอะนะ ผิดหวังที่แม่บ่แต่งให้จั่งซี้ ลูกก็เสียใจหลาย เสียใจ ก็คือแบบว่าเก็บไว้ในใจ หลังจากนั้นลูกก็บ่คบผู้หญิงคนใดอีกเลย บ่คบไผ บ่จีบไผ แล้วก็บ่เรียนต่อ อาจจะเป็นประท้วงหรืออิหยังจั่งประมาณนี้ แล้วก็คบเพื่อน คบเพื่อนลักษณะแบบจั่งใดอะ เพื่อนดื่ม เพื่อนแบบจั่งใด สำมะเลเทเมาอะ บ่มีอนาคต เอาง่ายๆ คบเพื่อนบ่ดีซะ แม่ก็ลำบากใจเนาะ ซึ่งก่อนนี้ลูกบ่เป็น พออกหักจากสาว ไปขอแล้วบ่มีเงินแต่งนี่ล่ะ ฐานะบ่ถึงเพิ่น ก็เลยผิดหวัง ก็สิแบบว่าเจ็บ เก็บในใจ เก็บในใจว่าเป็นหยังคือบ่แต่งให้ เป็นหยังคือบ่อิหยังจั่งซี้นี่นะ แล้วทีนี้ก็ดื่มบ้าง ทุกอย่าง สิ่งเสพติดก็เอาจั่งซี้ ลูกก็เริ่มเป็นแบบว่าคือจั่งแบบสติปัญญาเพิ่น คือจั่งกับคนมีปัญหาทางจิตน่ะนะ จากทุกคนดีๆ เด้ ดื่มเมา เว้าบ่รู้เรื่อง แม่ก็หนักใจ โอ้ย คือเป็นแบบนี้เนาะลูกแม่ ความหวังของแม่พังทลาย หวังว่าสิได้พึ่งพายามแก่เฒ่า สิได้เห็นแบบลูกมีชีวิตที่ดีๆ จั่งซี้นะ มันก็บ่เป็นอย่างที่คิด สิ่งที่วาดฝันเอาไว้แบบสลายจั่งซี้นะ สลายไปในพริบตาจั่งซี้ จากที่ลูกคนที่แบบดีๆ อะ กลายเป็นคนแบบเสเพ ดื่มจนขาดสตินะบางครั้ง เมามาก บางครั้งก็อาละวาดเด้ อาละวาด แบบพูดจากับแม่ก็เว้าบ่ดี คือแต่ก่อนแต่ดัง เว้าแหน่ก็บ่ได้ ใส่อารมณ์ ลูกชายนี่เป็นคนที่แบบว่าเป็นคนที่บ่ดีไปหน้านั่นน่ะ ใน ความรู้สึกของแม่ว่า เฮ็ดจั่งใดน้อ สิแก้ปัญหาจั่งใดดี จั่งซี้นะ พอวันหนึ่งเมาแบบหนัก ขาดสติ แล้วก็มาบ้าน มาบ้านคือกะมาบ้านแล้วมาแบบว่า มันเป็นกลางคืนเนาะ ช่วงเวลาเป็นกลางคืนจั่งซี้ ก็เข้าไปในห้องหาแม่ เข้าไปในห้องหาแม่แล้ว คือแบบพยายามสิใช้กำลังขืนใจแม่ เอาง่ายๆ ซะ แล้วทีนี้ครั้งแรกก็บ่สำเร็จ แม่ก็ฮ้ายก็ด่า แล้วก็คือแบบว่าบ่ยอม เอาง่ายๆ บ่ยอม แล้วทีนี้ลูกน่ะก็เลยล้มเลิกความตั้งใจ แรกๆ แม่ก็มีความคิดว่า ลูกอาจจะเมาเลยขาดสติ เพราะว่าช่วงนี้เพิ่นค่อนข้างที่จะเครียดจั่งซี้นะ เว้าหยังแหน่ก็บ่ได้ แล้วก็ผ่านไป ผ่านไปบ่หลายวัน ผ่านไปบ่หลายวัน ก็มีพฤติกรรมเดิมอีก พฤติกรรมเก่าๆ เมา ครั้งนี้บ่หนัก ครั้งนี้เมาบ่หนัก มา แต่บ่เว้าหยัง มาฮอดบ้านบ่เว้าหยัง ตรงเข้ามาในบ้านหาแม่อีกครั้งหนึ่ง ตรงเข้ามาในห้อง เข้ามาในห้องหาแม่ แล้วก็มาแบบว่าใช้กำลังปลุกปล้ำ ครั้งนี้สำเร็จ สำเร็จคือความรู้สึกของแม่เนาะ คือมันเจ็บปวด มันเจ็บปวด เสียใจแฮง โอ้ย คิดว่าสิมีลูกเพื่อได้ดูแลเจ้าของ เพื่อให้เจ้าของได้พึ่งพาในยามชราแก่เฒ่า คือเป็นแบบนี้ คือแสดงพฤติกรรมแบบนี้กับแม่ คือเฮ็ดแบบแม่ได้จั่งซี้นะ มันเป็นสิ่งที่มันบ่ถูกต้อง แม่นบ่ มันบ่ถูกต้อง ความรู้สึกของแม่มันเจ็บปวดนะ แต่ก็เฮ็ดจั่งใดได้ จั่งใดก็คือลูก ถึงจะบ่แม่นลูกตัวเอง ถึงจะเป็นลูกที่เอามาเลี้ยง ลูกบุญธรรม แต่ความฮักมันล้นอยู่แล้ว ในความที่ว่าความเป็นแม่ ก็เก็บเงียบเอาไว้ ปล่อยผ่านไป แต่ว่าสิ่งที่เห็นคือ ลูกบ่รู้สึกผิด ลูกบ่รู้สึกผิด ลูกบ่สำนึกว่า สิ่งที่เฮ็ดมันผิดเด้อ สิ่งที่เฮาเฮ็ดนี่เฮาเฮ็ดผิด ผิดต่อผู้เลี้ยงดู ผู้บุพการีเฮา บ่มีความรู้สึกเลย อาจจะเป็นเพราะว่าเพิ่นติดของมึนเมามากเกินไปบ่ หรือว่าสิ่งที่บ่ดี สารเสพติดต่างๆ แม่ก็พยายามอธิบายหรือเฮ็ดให้ลูกเข้าใจถึงสิ่งที่ลูกเฮ็ด ว่ามันผิดนะลูก มันบ่ถูกต้อง บ่ควร มันจะเป็นบาปเป็นกรรมต่อกัน แต่ว่าลูกชายบ่เคยฮู้เด้ว่าเป็นลูกบุญธรรม บ่แม่นลูกทางสายเลือด บ่เคยฮู้เด้ บ่เคยบอก ทางครอบครัวบ่เคยบอก บ่เคยเปิดเผย แล้วมีครั้งที่หนึ่งผ่านไป เอ้า ครั้งที่สอง ครั้งที่สาม แม่เลยตัดสินใจเอาไปบำบัด เอาไปบำบัดเพื่อให้เพิ่นดีขึ้น คนดีของแม่จะได้กลับมา เอาไปบำบัด ก็ดีในช่วงที่รักษา แต่พอดีแล้วออกมา เพิ่นก็บ่กินยา บ่รักษา บ่ดูแลตัวเอง คือเก่า แล้วที่สำคัญกลับมาหนักกว่าเก่าอีก แล้วบาดนี้เฮ็ดจั่งใด ลองทุกวิถีทาง เอาเรื่องแจ้งความ มันก็บ่แล้ว ก็ต้องกลับมาเผชิญหน้ากันอีกคือเก่า ยิ่งเหมือนกับไปกระตุ้นความเกลียดชัง ความเกลียดชังของลูก ความรู้สึกของลูก แม่น่ะคิดว่าลูกน่ะบ่พอใจที่เฮ็ดให้ลูกบ่สมหวังในอดีต แล้วก็กลายเป็นสิ่งที่ฝังใจ แล้วก็มาลงที่แม่ แบบนี้นะ ความคิดของแม่ว่า มันเป็นความผิดของเจ้าของแบบนี้บ่ เจ้าของก็เลยต้องมาเจอแบบลูกก็ต้อง ลูกมาเฮ็ดแบบนี้จั่งซี้นะ คือแบบแก้ปัญหาทุกอย่างแล้ว แม่นี่แก้ปัญหาทุกอย่างแล้ว บ่มีหยังดีขึ้น เอาไปบำบัดก็บ่ดีขึ้น ยิ่งกลับมา เพิ่นกลับมารอบสองนี่หนักกว่าเดิม หนักกว่าที่เป็นอยู่ แม่ก็เลยกลายเป็นแบบทำใจ ปล่อยทุกอย่างให้เป็นไปตามยถากรรม ปล่อยทุกอย่างให้เป็นไปตามที่มันจะเป็นไป เพราะว่าทุกอย่างลองหมดแล้ว จะแก้แบบปัญหาแบบใด สิรักษาทุกอย่าง บ่มีหยังดีขึ้น แม่ก็เลยได้แต่แค่ทำใจว่า มันอาจจะเป็นกรรมของเฮา ที่เคยเฮ็ดกับเขามา แล้วก็มาร่วมชดใช้กรรม เพราะว่าพยายามทุกอย่างแล้ว ด้วยความฮักที่เลี้ยงดูเพิ่นมาตั้งแต่น้อยๆ มันก็ยังบ่ซ่อยให้ความรู้สึกผิดถูกชอบ ผิดถูก ความที่ว่าเฮ็ดให้ลูกอะคิดดีขึ้นมาได้ พยายามทุกอย่าง แม่พยายามทุกอย่างแล้ว ก็เลยปล่อย แม่นี่ปล่อยลักษณะแบบว่า อยากเป็นอิหยังก็มีไป แล้วแล้วก็แล้วไปจั่งซี้นะ อยู่ไป แบบว่าต่างคนต่างแบบว่าใช้ชีวิตไป คือด้วยความที่คิดของแม่เนาะ อายุมากแล้วอะ อีกบ่โดนก็คงจะได้จากกันไปแล้วล่ะ ชีวิตต่อไปนี้ก็แล้วแต่มันสิเป็นไป มันสิใช้ชีวิตจั่งใดก็ซ่างมัน ลูกน่ะ เจ้าของก็คือว่า ถ้าจากไปแล้วก็คือว่าบ่ได้รับรู้หยังแล้วจั่งซี้นะ เพราะว่าช่วยทุกอย่าง พยายาม พยายามแล้ว มันบ่สำเร็จ คือความเจ็บ เจ็บในใจเนาะ ความเจ็บ ความรู้สึกแบบว่า รู้สึกแบบเสียใจน่ะ มันมีแบบเต็มอยู่แล้วในใจแม่จั่งซี้ แต่ว่าสิเฮ็ดจั่งใดได้ มันพยายามแก้แล้ว แต่ว่าคือว่าบ่มีหยังดีขึ้นจั่งซี้นะ ก็เลยต้องปล่อย ส่วนคนก็มองว่า ถ้าจริงๆ จังๆ เอาจริงเอาจัง มันก็ต้องแก้ได้แหละ จะให้จริงจังถึงขนาดใด มันก็เป็นไปบ่ได้ ต่อให้จริงจังขนาดใดก็เป็นไปบ่ได้ เพราะเจ้าตัวเขาอะบ่พยายามเปลี่ยนตัวเอง ต่อให้พยายามส่ำใดก็ตาม ถ้าเจ้าตัวเขาบ่รู้สึกสำนึกผิด เจ้าตัวเขาบ่รู้สึกสำนึกอยากจะรักษา เปลี่ยนตัวเองให้ดีขึ้น สำนึกผิดในสิ่งที่เฮ็ดอยู่นะ มันก็บ่สามารถสิเกิดขึ้นได้ เอฟซีคิดว่าเรื่องนี้มันจริงบ่เนาะ ผู้ก็คิดคือกันนี่ว่า ถ้าเกิดว่าโตของเขาบ่ยอมเปลี่ยน ต่อให้คนอื่นพยายามส่ำใดก็บ่สามารถที่จะเปลี่ยนใจบุคคลคนนั้นได้ อันนี้เรื่องจริง บ่ว่าสิเป็นหยังคือกัน บ่ว่าสิเรื่องหยังก็ตามแต่ ถ้าเกิดเจ้าตัวเขาบ่ยอมที่จะเปลี่ยนแปลง ถ้าแย่ บ่อยากจะให้มันดีขึ้น ต่อให้คนอื่นจะพยายามช่วยเหลือขนาดใดก็บ่สามารถที่จะทำได้ แล้วก็เฮ็ดให้คนคนนั้นดีได้ จะถามว่าลูกบาปหนักบ่ที่แบบนี้ บาปกรรมจึงเป็นสิ่งที่เฮามองบ่เห็น มันเป็นสิ่งที่เตือนใจเฮาเนาะ มันจะมีนั่นแหละ มันมีอยู่นั่นแหละ ศีลธรรม ความถูกต้อง แล้วก็สิ่งที่เฮาเฮ็ด สิ่งที่เฮาสร้าง มันก็มีตามมาอยู่ดี ถูกบ่ นะคะ เอา เอฟซีทุกคนได้ฟังเรื่องราวนี้ก็มีความคิดเห็นจั่งใด ก็คอมเมนต์มาพูดคุยกันได้นะคะ สำหรับคนที่จิตใจมืดมิดเนาะ จิตใจบอด สำหรับคนที่จิตใจบอด ก็ยากที่จะรู้สึกสำนึกในสิ่งที่ตัวเองเฮ็ดผิด เปลี่ยนตัวเอง มันก็ยาก นี่ล่ะเป็นเรื่องปกติของคน การที่จะเปลี่ยนคนมันเป็นสิ่งที่ยากที่สุดนะคะ ขอบคุณเอฟซีที่ติดตามแล้วก็คอยให้กำลังใจนะคะ ก็เรื่องราวนี้ก็สร้างขึ้นมาส่วนหนึ่งก็คือเรื่องจริง แล้วก็มีการแต่งเติมให้มันดูน่าฟังน่ารับชมในบางส่วนนะคะ ขอบคุณทุกการติดตามและขอบคุณทุกกำลังใจที่มีให้กันนะคะ ชอบบ่ชอบ หรือว่ามีความคิดเห็นจั่งใดก็คอมเมนต์มาพูดคุยกันได้นะคะ ขอบคุณที่ให้กำลังใจเสมอมานะคะ เจอกันคลิปหน้าค่ะ สวัสดีค่ะ